재채기 할 때 눈을 감는 이유. 첫 번째, 자연스러운 반사작용입니다. 재채기는 우리 몸이 이물질을 제거하기 위한 강력한 방어 메커니즘이에요. 이 과정에서 뇌는 자동으로 눈을 보호하라는 신호를 보냅니다. 그래서 눈을 감게 되죠. 두 번째, 눈에 해가 될 수 있는 위험을 방지하기 위해서입니다. 재채기는 초당 최대 150km의 속도로 공기를 분출할 수 있어요. 이렇게 강한 압력이 눈에 직접적으로 영향을 줄 경우 눈에 손상을 입힐 위험이 있습니다. 마지막으로, 재채기를 하면서 눈을 감는 것은 본능적인 행동입니다. 다른 많은 반사작용들처럼 우리는 이를 의식하지 않고 자연스럽게 수행하죠. 사실 재채기를 하면서 눈을 뜨고 있는 것이 불가능하지는 않아요. 하지만 굳이 시도하지 않는 편이 좋겠죠?